তাদেরকে রিক্সায় উঠাইতে লাগলেন, জীবনের মধ্যে কামিয়াবি পেয়ে গেলেন। কিয়ামতের ময়দানে পাকের মধ্যে যখন আমার প্রিয় রসুলের নুরানি তশরিফ আওয়ারি দেখব, নবীর পাগলরা, নবীর আশেকরা দৌড়াদৌড়ি শুরু করে দেবেন। কি দেখলাম, কি দেখলাম, কি দেখলাম? حشر میں جب کہ دیکھیں نبی کو، امتی کہیں گے خوشی سے۔ حشر میں جب کہ دیکھیں نبی کو، امتی کہیں گے خوشی سے، آ رہا ہے وہ دیکھو نبی جی، آ رہا ہے وہ دیکھو نبی جی، جن کے کاندھے پہ کملی ہے کالی۔ উচ্চ আওয়াজ দিয়ে বলবেন না। জিন্দাবাদ। রিক্সা দিতে লাগলাম 12 তারিখের জন্য, সুবহানাল্লাহ বলেন না। আর 12 তারিখ বলে যে কিয়ামতের ময়দানের জন্য, উচ্চ আওয়াজ দিয়ে বলেন না সুবহান। পাকিস্তানের জমিন ছেড়ে বাংলার জমিনে এসে উম্মতে মুহাম্মদীকে নূহের কিস্তির মধ্যে তুলে দিতে লাগলেন। من ركبها نجا ومن تخلف عنها غرق। যারা উঠতে পারলি, তারা বেঁচেই গেলি, যারা উঠতে পারলি না, ডুবে ডুবে মরবি, ঠিক কি না? বন্ধুরা, মিলাদুন্নবীর দুশমনরা, জশ্নে জুলুসের দুশমনরা, অলি আল্লাহর দুশমনরা, হুঁশিয়ার সাবধান, কাল কিয়ামতের ময়দানে শুধু ইসলাম দিলান নয়, আমার গাউসে পাক পীরানে পীর দস্তগীর, কাল কিয়ামতের ময়দান যখন আসবে, আমার প্রিয় রসুলের ডাক পড়বে, এ আমার আব্দুল কাদের রে, অর্ধেক উম্মতের দাওয়া আমার ওয়াইসুল করনীর হাতে রাখলাম, বাকি অর্ধেক উম্মতের দাওয়া এ আমার আব্দুল কাদের তোমার হাতে রাখলাম। জোরে বলুন সুবহান। আরো জোরে। তারা বোধহয় মনে গরের দে হুজুরে এরে এরে হনো মিলাদুন্নবীর ওয়াজ গরি ফেলার নে হনো? জি না। বিষয় দিলে আল্লাহ মজা। লড়ন ন ফরে। ন লড়ি ন ফারে দে এদুন মানুষ 12টার কাটা ফারে গিয়ে দে। লইত্তে কিয়া ন চার। আর আঁর ছোট ভাই এতক্ষণ ওয়াজ গইজ্জে দে, এত দলিল দি জামিল আজহারত্তুন ফাস গরিয়া, আঁই তো মনে গইজ্জি হাইল লই যাইবো। আলহামদুলিল্লাহ হন না। আর এক্কানা বড় গরি হন। তো যুন বউর ফল উন ঘুম ন যার, ন মাতে। যুন মার ফল, ফোয়ার ফল ঘুম ন যার, ব্যবসার ফল, টিঁয়ার ফল আছে না নাই? আঁরা হার ফল? আর এক্কানা বড় গরি হন না। নবীর ফল অইলে আল্লায় হনো ডিক্লারেশন দিয়ে নে হনো? ন মাতে। فاتبعوني يحببكم الله। সুবহানাল্লাহ হন না। যারা আঁর নবীর ফল অইয়ল, রাইত গুজরান গরি ফেলাইয়স, অনিদ্রা যাপন গইজ্জস, আঁই মুনিবে হইদ্দি, তোরা উগ্গা আঁর দুশমন ন। যারা আঁর নবীর ফল অইয়ল। এক্কান দোয়ানদারিও ন গরির। মোস্তফার কদমত আঁর বাফর নির্দেশ ফালন গইত্তে গইত্তে ইয়া 55 বছর গুজরি যারগই। আর হায়াত আল্লায় হদিন রাইক্কে হইত ন ফারি। সুবহানাল্লাহ হন না। ইবারে এহন দেখি আইস্যি দে আঁই বাইজিদ। এহন দেখি দে এন্ডে বিক্রি শুরু গইজ্জে। ইতারা তো লইয়ে গিয়ে ফাল্লা। হাজার হাজার মানুষ যেত্তে ইলে ইলে ঢুকের, আঁই ভিসা হল্লই উডি চলি আইস্যি। হুজুর, আর 10খান মিনিট, আর 5খান মিনিট। কোরবান দিলেও ফাইতাম ন। বোয়াল খাইলে আঁরে মারে। আঁর বাড়িত রাতে তো ইতারা উদীয়মান ওয়াজ বেশ থাকে। আঁরার তো হম থাইলেও তিন্নান গরম ফরে। সালাতুন ইয়া। سخت مشکل میں پڑا ہوں آج ہم، اے میرے مشکل کشا فریاد ہے۔ সালাতুন ইয়া। ইয়া তো ঠিক আছে, লক্কা বা। আজিয়া এন অর্গানাইজ গরি দিম দে, দত বেক্কুন তোঁয়ারে দিবো। ঠিক কেন গরো তুই? আল্লাহ আঁরারে কবুল গরক। বুঝতে হষ্ট ন হনো? ওমা এহন গরি দিম গই। এতক্ষণ শুধু বইস্যুন দে ইয়ান সার্থকতা দিলাম দে। সুবহানাল্লাহ হন না। এডে আল্লাহর ওলি আছে না নাই? কাল কিয়ামতের ময়দান আমার মুনিব মওলা ঘটাইতে লাগলেন, মওলা তুমি কিয়ামত বানাইতে লাগলে কেন? কি প্রয়োজনীয়তা? কে জান্নাতি, কে জাহান্নামি, কার আমলনামা বেশ আর কার আমলনামা কম, কার পাল্লা ভারী, কার পাল্লা হালকা। 30,000 বছরর ফুলসেরাতের ফুল, চুলের চাইতেও চিকন, কুলের চাইতেও ধার। মওলা, কে পার হবে, কে পারবে না, তুমি কি জানো না? 12 সূর্যের তাপের তলে কেউ সাঁতরাইতে থাকবে, কারো জান পর্যন্ত, কারো হাঁটু পর্যন্ত, কারো টুকনি পর্যন্ত। মওলা, তুমি কি জানো না কে কতটুকু হবে? যদি জানে বলে ইমানদার, না জানি বললে বেইমান। হন না? আল্লায় ন জানে হইত ফারিবেন না? জানে। তইলে ও খোদা, তোঁয়ারে কি ফাই দে? কিয়ামতর মাঠ কিল্লাই বানান ফরেদ্দে? এন্ডে কিল্লাই? এতক্ষণ আটিস কিল্লাই গরদ্দে? আল্লায় হদ্দে, খবরদার, আঁর নবীর ঈদে মিলাদুন নবী লই তোরা বদ্দা হলি, হাক্কু হলি, চাচা হলি, মেট্টে হলি, মরা বুলি হলি, গায়েব ন জানে হলি, গুনাগার বুলি হলি। ও জগৎবাসী অল, আঁর নবী ইবা হন, কিয়ামতর মাঠ বানাই, আলা হযরতে হদ্দে, শুধু চিনে দিবার লাই, عسى أن يبعثك ربك مقاما محمودا. আল্লাহ, কিয়ামতর মাঠ ইয়ান কিল্লাই বানাইয়স দে? আঁর খোদায় হদ্দে, তোরা নবী চিন্নস দে, বাবা আব্দুল্লাহর ফিট, মা আমেনার ফেট, আবার এডে পরিচয় দি আই, তোরা আইস্যস দে লেন্ডা মেন্ডা, আঁর নবী আইস্যে দে হসুর ফরা, তোরা আইস্যস দে নার লাগা, আঁর নবী আইস্যে দে নার হাডা, তোরা আইস্যস দে খতনা ছাড়া, আঁর নবী আইস্যে দে খতনাওয়ালা। ঠিক না বেঠিক? মুসলমানর দাড়ি, ফঁড়ি, টুপি, পাঞ্জাবি লই, ইমান নবী দাঁত ডেক্কে, নবী বদ্দার ডেক্কে, নবী হাক্কুর ডেক্কে, ইমান আছে না? মাতন না? আছে না? পৃথিবীর জগৎবাসী অল, چاند جھک جاتے جدھر، انگلی اٹھاتے مد میں۔ বড় গরি সুবহানাল্লাহ ন হইবেন? ওয়াজ ছাড়ি দিম? তো ন ঘামাইতে লাগবে না। چاند جھک جاتے جدھر، انگلی اٹھاتے مد میں، کیا ہی چلتا تھا اشاروں پر کھلونا نور کا، کیا ہی چلتا تھا اشاروں پر کھلونا نور کا۔ صلاۃ یا ইতারা হইবো দে হাসান রাজা, ওয়াজ দিদি গাউসে পাক আর অলি অলর ইসলামর তবলিগ। হাসান রাজা কি ওয়াজ গরেদ্দে? বন্ধুরা, বাবারা, ভাইরা আমার, কাল কিয়ামতের ময়দানে গাউসুল আজমরে ডাক পড়ি যাবে। হযরতে ইমামুল আউলিয়া গাউসুল আজম পীরানে পীর দস্তগীর, لبيك يا رسول الله, হাজির, হাজির, হাজির। এ আমার প্রিয় রসুল আব্দুল কাদের রে, শুধু ইসলামের প্রচার প্রসার, তাবলিগে ইসলামের দাওয়াত তোমার হাতের মধ্যে অর্পণ করে বগদাদের জমিনে শোয়াই রাখলাম। যেমন তেমন গাউসুল আজম নন, যে গাউসুল আজম বিশ্বকে তাক লাগাই দিলেন, যার বাবার নাম আবু সালেহ মুসা জঙ্গি, যার মার নাম হলো উম্মুল খায়ের ফাতেমা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। বাবার নাম কি? আরো জোরে। আবু সালেহ মুসা। মার নাম কি? উম্মুল খায়ের ফাতেমা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। বন্ধুরা, বাবারা, ভাইরা আমার, বাবার মতন বাবা হলে, মার মতন মা হলে, গাউসুল আজমের রঙে রঙিন সন্তান জন্ম দেওয়া যায়। ঠিক না বেঠিক? মার্কানা বড় গরি হন না। বাপ যদি বোতল মার্কা অয়, ইবা বোতলির ফোয়া। মা যদি অরিরে কিলাইন্যা অয়, ইবা অরিরে মারান্ডার মাইফোয়া। বাপ চা ফুত চা, মা চা ঝি চা। ও গাউসুল আজম আব্দুল কাদের জিলানী, দয়া করে বলে দিন, আপনি কোন বাবার ছেলে? গাউসে পাক এলান দিয়ে দিলেন, আমি ওই বাবার ছেলে, যেই বাবার জনমের মধ্যে মিথ্যা বলে নাই, এক চুল পরিমাণ হারাম আপন পেটের মধ্যে ভরে নাই। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। ফাঁচ ওয়াক্ত নামাজ নয়, তাহাজ্জুদের নামাজও যারা গুজরান করতেন, জোরে বলুন না সুবহান। এতাল্লাই মার মতন মা অইলে, বাফর মতন বাফ অইলে, যোগ্য সন্তান জন্ম দিত ফারে না হায়। আঁর ফোয়া এক্কা চোর, আঁর ফোয়া এক্কা লুচ্চা, আঁর ফোয়া এক্কা ফান্ডা, আঁর মাইয়াফোয়া এক্কা বেহায়া। বন্ধুরে, একবার গাউসে পাকর বাফত্তুন আর গাউসুল আজমর মাত্তুন ফুসার গরিছন, মা অইলে ইবা হইল্যা, যিবারে চাঁদে সূর্যে ন দেখে। নিজর বাফে হদ্দে, আঁত্তে উগ্গা মাইয়াফোয়া আছে, যিবা কুৎসিত, যিবা আঁডা, যিবা বরা, যিবা লেঙ্গা। আর যেত্তে আবু সালেহ মুসা জঙ্গি বাসর রাইতর মধ্যে ফাই ফেলাইয়ে, বেগানা মাইয়াফোয়া মনে গরি, আঁর অউর বেডায় আঁর বউর মামলায় হইয়ে দে, ইবা কুৎসিত অইবো, হাইল্যা বেইল্যা মাইয়াফোয়া অইবো, আঁডা অইবো, বরা অইবো, লেঙ্গা অইবো। দেহা যাদ্দে ইবা তো বিশ্ব সুন্দরী, ইবা তো আঁর যোগ্য মাইয়াফোয়া ন। আঁর অউর বেডা আব্দুল্লাহ সামাই রহমতুল্লাহ আলাইহি নিশ্চয় আঁরে হনো ফরীক্ষাত ফেলাইয়ে। আল্লাহ, আঁর অউরে তো মিছা হতা হইত ন ফারে। এইল্যা যিবার ঘরত 1 বছর ন, 2 বছর ন, 12টি বছর আঁই নুন হাই। ইবাত্তুন আঁই কিতাব শিক্কি, কোরআন শিক্কি, হাদিস শিক্কি। মওলা রে, হন বিপথগামী আঁরে গরর? জেনার বাজার বইর ফাল্লার। আতিক্কা আল্লাহু আকবর গরি মাইয়াফোয়ারে ফেলাই যেত্তে দুঁর মারের, দুঁর মারের কিল্লাই হইত ফারন না। আঁরার বাসর রাইতত দাদি লাগে, ভাবি লাগে, নামাজ লাগে, এই লাগে, সেই লাগে, ঠিক না বেঠিক? ইবা মাইয়াফোয়ায় জীবনর মধ্যে বেগানা মরদফোয়া ন দেখে। অবুক, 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 এত সুদর্শন মরদফোয়া, আওলাদে রসুল, দেখতে হত সুন্দর, ন জানি হতা হইলে সুন্দর, যে স্বামীর কদমর নিচে আঁই মাইয়াফোয়ার বেহেশত আছে, বড় গরি হন না সুবহান। উম্মুল খায়র ফাতেমা, যে স্বামীর কদমর নিচে আঁর বেহেশত আছে, আঁই কেনে বই থাইক্কুম? এইল্যা হইতে আস্তে গরি আদব দেহাই যেত্তে উডের কদমবুসি গরিবাল্লাই। ইবা আবু সালেহ মুসা জঙ্গিয়ে হদ্দে, কিরে, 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 আঁর অউর বেডা হইয়ে দে ইবা লেঙ্গা অইবার হতা, ক্রেশ হই, ইবা তো আঁডা অইবার হতা, আতর ছড়া হই, ইবা তো বরা অইবার হতা, কুৎসিত অইবার হতা, ইবা তো দেহা যাদ্দে চাঁদর কিরণর মতন হরিয়া মারের বিশ্ব সুন্দরী মহিলা। ঠিক না? ওমা কেনে বড় গরি হন না। আঁরার গাঁ এলাকা দে মা বইন অক্কল উনন না কেনে? আঁর ফোয়া এক্কা চোর, আঁর ফোয়া এক্কা ডাহাইত, আঁর ফোয়া এক্কা ফান্ডা, আঁর ফোয়া এক্কা গুন্ডা। আরা বছর হামাই গইজ্জুন, বিদেশত্তুন আইন্নুন, দেশত্তুন হামাইয়ুন, একবার হমর ন লন দে, আঁর বউয়ে আঁর ফোয়ারে কেন গরের, আঁর মাইয়াফোয়ারে কেন গরের। ঠিক না বেঠিক? ওমা কেনে বড় গরি হন না। যেত্তে ফোয়াছা ছোড থাকে, ওমা আঁরার রফিক মিয়ারে মারহাবা হন না। উন বেগ্গুন মুলিশিয়া ফোয়া, আল্লাহ কবুল গরক। এনে অনরার একটা কুঁয়ারর বাড়ি আছে না? ন গরে ন? এহন নাই দিয়েরি। তে এই যুগর ভিতর মেট্টে তারা বর্তন কলসি বানাইতো না ন বানাইতো? তই যুদি অনে কলসি ইবা তৈরি গরি ফেলি, ঠিক না? এত্তে যুদি হন আঁর কলসি ইবা ঠিক গরি দও, হয়তো টিঁয়াগুন দও, ইন লাহো, আর উগ্গো টিঁয়া দও লই যাও। ওমা কিয়া? আঁর কলসি ইবা ঠিক গরি দও না। হয়তো বা তোঁয়ার কলসি ঠিক গরিবার টাইম নাই। ফোয়ারে যেত্তে মানুষ গরন দরকার, এত্তে আঁই বাফ অন্ডে, খবর আছে না? 4 বছর, 4 মাস, 7 দিন। কি হইলাম? বড় গরি হন না। আঁর ফোয়ার বয়স হদ্দুর? 4 বছর, 4 মাস, 7 দিন। ইমাম আলা হযরত চতুর্দশ শতাব্দীর মুজাদ্দিদি শিখাদ্দে। 4 বছর, 4 মাস, 7 দিন যেত্তে অইবো। আচ্ছা, আবার আগরগান ন হইলে হুজুরে আন্দাজে ওয়াজ গরি গিয়ে গই। অবা, আঁর ফোয়া যেত্তে জন্ম লর, অদ্দে মেটারনিটিত, অদ্দে হাসপাতালত, অদ্দে মামসত। বন্ধুরে, আল্লাহর রসুলে এলান দেদ্দে, যেত্তে সন্তান জন্ম লইবো, ডান হানর মধ্যে আল্লাহু আকবার, আল্লাহু আকবার। আশহাদু আল্লা ইলাহা ইল্লাল্লাহ। বড় গরি হঅ না সুবহানাল্লাহ। দূরে ডান হানর মইধ্যে উগ্গা বড় গরি আজান দঅ, ফোয়ায় বুঝে ফান গরি অইবো। বাম হানর মইধ্যে একামত দঅ। এক নাম্বার মধু যুদি ফা যায়, ডান আতর আঙ্গুল্লা ভালা গরি ফরিষ্কার গরি এক্কানা গরি ফোরাই গালর মইধ্যে দি দঅ, বড় গরি হঅ না সুবহান। সাথে সাথে সুন্দর চাইর এক্কান নাম রাখো, জল্টু, ফল্টু, বল্টু, কুত্তা ন। ঠিক না বেঠিক? এক্কানা বড় গরি হঅ না। ইয়া আঁরা নাম রাখিতে অইলে জল্টু, ফল্টু, বল্টু, ঠিক না বেঠিক? এতল্লাই নামর লই হাম আছে না নাই? আঁর নবীয়ে হদ্দে ফোয়া যেত্তে জন্ম লইয়্যে, ডান হানর মইধ্যে আজান দঅ, বাম হানর মইধ্যে একামত দঅ, বিসমিল্লাহ গরি এক্কানা মধু সেবন গরি দঅ, এক্কান সুন্দর চাই নাম রাখো, অর্থবহ, যেই নামর হারনে আঁর উম্মত ইবায় আফন মা বাফরে লইয়েরে জান্নাতত যাইত ফারে। মনত থাইবো না? আঁর গাউসে পাকর জীবনী দিন দে হই দিয়া, সুবহানাল্লাহ হঅ না। ইয়া গাউসে পাকে লেক্কি দেত্তুন হই দিয়া আঁই। অলি অইবাল্লাই কি ন লাগে? বউত এবাদত রিয়াজত ন লাগে। তিন্নান জিনিস আঁই বউত অনর খালি জমিনত হই আঁই। হোয়ান জিনিস? বড় গরি হন, হোয়ান জিনিস? এক নাম্বার হন না? ওমা, কিয়া হই ন ফারিবেন? মিছা হতা? ওমা, এক্কানা বড় গরি হন না। এক নাম্বার কি? মিছা হতা ছাড়ি দন। দুই নম্বর, আরামত্তুন ফেট্টো বাঁচন। তিন নম্বর, ফাঁচ ওয়াক্তর নামাজ যথাসময়ে আদায় গরন। বড় গরি হন না, সুবহানাল্লাহ। হোয়ান হোয়া কি দে? আর বেশি লার না হন। এই তিন্নানর ভিতরে বেক্কিন আছে না নাই? মিছা হতা আজিয়াত্তুন হইতন না, ইনশাআল্লাহ হন না। আর এক্কানা বড় গরি হন। মিছা হতা ন হইলে কি ভাত বন্ধ অই যাইবো না? আজিয়াত্তুন একবার ট্রাই গরি চন চাই। খোদার কসম, অনে আল্লাহ, আল্লাহর রসুলর ইক্কে ইয়াদগার গাড়ি গরি, গাউসুল আজমর মিক্কে মন রাখি, আজিয়াত্তুন মিছা হতা হইতাম ন। আল্লাহ রিজিক দেন না, চন চাই। সুবহানাল্লাহ হন না। দ্বিতীয় নাম্বার, মিছা হতা হইতাম ন। দ্বিতীয় নাম্বার, আরাম খাইতাম ন। ভাইয়র হক, বইনর হক, ফইরত্তুন মাছ ফাল দি উঠি, যুদি মালিক থাকে, ও ইবে তোঁয়ার ফইরর মাছ, ইবে তুঁই লই যও, লুয়াইয়েরে অইল মাছ, লুয়াইয়েরে হই মাছ, বাঁধিয়েরে ন নিন গুই, গাছত্তুন ফইজ্জে, ইবে অনর হক ন, ইবে মালিকর হক। বন্ধুরে, আইল ঠেলি ঠেলি জমিন বাড়াই, ভাইয়র ন চাই, বইনর ন চাই, জীবনান উৎসর্গ গরি দি, এগিন বেক্কিন ফরর হক। ফরর হক হনান হালাল না হারাম? আর এক্কানা বড় গরি হন না। এই আরামত্তুন বাঁচন দরকার আছে না নাই? ভাই দুর্বল, বইন দুর্বল, ভাইয়ত্তে ফোয়াছা হম, আঁত্তে ফোয়াছা বেশি, তারাই বাড়াই, অর্থাৎ ওই আত ফাঁচ 14, দুই টিয়া নইদ্দু, আছে না নাই? আত ফাঁচ 14 না? ইয়া দুই টিয়া হারাম ঢুকই না ন ঢুকই? আত ফাঁচ হত? 12 হন না। আত ফাঁচ হত? ইয়া আরো বুড়ো বাফ যেত্তে উগ্গা ফাইয়্যি, ওয়া আব্দুল্লার বাফ, ওয়া রহিমার বাফ, আত ফাঁচ 14, ইসাব গরি চাইলাম, দুই টিয়া তোঁয়াল্লাই মাফ গরি দিলাম। অদে অদে লই ফেলাইয়্যি। বন্ধুরে, দুয়া টিয়া হারাম ঢুকনর হারনে হালাল হানাইন বেগ্গিন হারাম অই গিয়ে। বড় গরি হন না, নাউজুবিল্লাহ। ওয়াজ ইন অনত্তু গম লাগবো না? ন মাতে। এই গম ন লাগে দেহা যার দে না ইয়া? গাউসে পাকর জীবনী দিয়ুন। ইয়া ন হইতাম না? হ্যাঁ? দেইক্কন নে? এই বুড়ো দেইক্কন নে, অনরে কেন গরিবা? অনত্তে গম লাগতো ন, জানি তো। কিয়া হক হতা হইলে, হারা গার মইধ্যে এক্কানা গরি, এক্কানা গরি লবণর ছিটা ফরিবো। এডে হজন উডি গিয়ে ন দেইক্কি নে? হুজুরে হতে হতে নামাজর হতা হর, হুজুরে হতে হতে মিছা হতা ছাড়ি দিবাল্লা হর। তা আঁই তো চিটিংগি গরির, আঁই তো বাটফারি গরির, আঁই তো ফরিয়ার হক হাই ফেলার, আঁই তো ফরিয়ার কেশত বইয়েরে ফকেটত তোরা, মালিকুল্লাহ তোরা। ঠিক না বেঠিক? হালাল না হারাম? হুঁশিয়ার, হুঁশিয়ার, হুঁশিয়ার। আরামর মইধ্যে মজা লাগে বউত, কিন্তু টাইম আইলে তে হইত ফারিবেন না। হত ধানে হত চইল। হালি কিয়ামতর মাঠত ভাইয়র হক, বইনর হক, আফনজনর হক, যারা হার, আঁর মুনিবে হইবো দে, তোর ভাইয়র হক, বইনর হক, আইল টেনে হাইয়স দে, ওজনত হম দিয়স দে, 2 কেজি লই ফেলাইয়েরে 50 কেজি হইয়স দে, তোত্তুন যা লাগে, এতিক্কিন তোর হক তুই আদায় গর। হজর সওয়াব যাবি গই, উমরার সওয়াব যাবি গই, তাহাজ্জুদর নামাজর সওয়াব যাবি গই। যাইতে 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 জান্নাতি ইবা জাহান্নামত যাইবো, আর জাহান্নামি জান্নাত ফিরে। মনত থাকবো না? আল্লাহ আঁরারে কবুল গরক। আর হইলে মনে হয় মানুষ আরো উডি যাইবো। সালাতুন ইয়া آپ کی فرقت نے مارا یا نبی، دل ہوا غم سے دوپارا یا نبی، صلوٰۃ یا۔ چین آتا ہے میرے دل کو تمام، جب پکاروں دل سے اپنا یا نبی، صلوٰۃ۔ বস, রেখে দিলাম বাবারে। বাবার মতন বাবা, মার মতন মা। সন্তান জন্ম দেওয়ার 4 বছর 4 মাস 4 দিন যখন হয়, আজানের মাধ্যমে, একামতের মাধ্যমে, সুন্দর নামের মাধ্যমে মুসলমানি শিক্ষা আছে না নাই? ইয়া আঁর ফোয়া যেত্তে 4 বছর পার অয়, আঁই ফইল্যা ঠিক গরি রাখি দি, কিন্ডারগার্টেন, ঠিক আছে না? মাতন না। ABCD ফরি জানেন না? আন্তর্জাতিক। আঁর ফোয়া বউত ডাক্তার অইবো, ইঞ্জিনিয়ার অইবো। ঠিক না? হুঁশিয়ার, হুঁশিয়ার, হুঁশিয়ার। সাবধান বাজি অন। দুনিয়ার জগতর ভিতর আল্লাহর কোরআনর উদ্দি হনো এবাদত, নামাজর উদ্দি হনো এবাদত। আল্লাহ আঁরারে কোরআন এবং নামাজ বুঝিবার তৌফিক দান গরক। ইয়ারা মুসলমান অক্কল অধঃপতন অইদ্দে কিল্লাই? এককালে, ইনার বউত পুরানা ওয়াজ কিন্তু। এককালে আঁর বাফে একজনে হামাইয়্যি, আঁর বদ্দা একজনে হামাইয়্যি, গোডা ঘর চলি, জমিদারি গইজ্জি, জাগা লইয়্যি, বিল্ডিং বান্দি, আরো বাঁচি দেক্কি। এহন আঁরা ভাই বেরাদর বেক্কুনে হামার, আত্ম, দোস্ত, বেক ভাইয়ে হামার, বাফে হামার, ঠিক না? কিন্তু অভাব দুই না? হারন কি? মাতন না। হারন কি? না, না, না। এহন যদি আঁই ফুছার লই, আজিয়া ফজর উডিয়েরে কোরআন শরীফ পর্যন্ত হজন আছন না? তই? আর যুগ ইবার মধ্যে আঁরা চল্লি কেনগরি, আঁই দেক্কি। আঁই সূরা ইয়াসিন শরীফ শিক্কে দি আঁর মাত্তুন। সুবহানাল্লাহ। কি অনরাত্তে কি অতিরঞ্জিত লার না? আঁর মা সামনে সদরর মাইয়াফোয়া। যিবে নুরানি সদরর ফরদি second in command, সাক্তারের মধ্যে দ্বিতীয় নাম্বার ব্যবসায়ী, ইবার নাম শাহ মিয়া সওদাগর। আর ইবার বড় মাইয়াফোয়ার ফোয়া অইলাম আঁই। সুবহানাল্লাহ ন হইবেন? দুনিয়া যেডে যাইবো যক গই। ফইল্যা ঘুমত্তুন উডার মত্তর, ও ফুত, কোরআনর উগ্গা আয়াত অইলেও ফর। ফজরর নামাজসান তাড়াতাড়ি উডি ফরিল। মাথা ঘুরাইলে ঘুম যাইয়ো। সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি। ইয়া আঁই খোদ নিজে ন ফরি, আঁর ফোয়ায় ফরিবো না? ফোয়ারে ফরাইতে গেলে নিজে প্রশিক্ষণ দঅন ন ফরিবো? তা আজিয়াত্তুন ওয়াদা গইল্লে ফাইজ্জুম না? ইনশাআল্লাহ হন না। আল্লাহ কবুল গরক। এতল্লা গাউছে পাকে ওয়াজ গইজ্জে, তুই কি গরি ওয়াজ গইল্লাম দিয়া। হষ্ট ফাইয়্যন না হনো? আঁরা যদি আবারও ফজরর নামাজ যদি যথাসময়ে ফরি, ফত্যেক দিন মাইনষর ঘরত্তুন আওয়াজ ফাইতাম, সূরা ইয়াসিন শরীফ ফরের, সূরা মুজাম্মিল শরীফ ফরের, সূরা মুলুক শরীফ ফরের। মাইয়াফোয়ানে গুনগুন গুনগুন গরি, মরদফোয়ানে বড় বড় গরি। ওমা কিয়া? হতে ঘরত্তুন বাইরেতে বিসমিল্লাহির রহমানির রহিম, তাওয়াক্কালতু আলাল্লাহ। আল্লায় হদ্দে তুই তো ঘরত্তুন বাইর অইতে, মান কারাআল কুরআনা হারফান ফালাহু আশরু আমসালিহা। আলিফ লাম মিম, আলিফুন হরফুন, লামুন হরফুন, মিমুন হরফুন। আলিফ লাম মিম, আলিফ লাম মিম, আলিফ লাম মিম। বন্দা, তুই যতবার ফইজ্জস, 30 খান, 30 খান, 30 খান সওয়াব তোর আমলনামার মধ্যে লিপিবদ্ধ গরি। আঁরা হত বড় বেআক্কল, চিন্তা গরি চঅ। আল্লাহর হত বড় নাফরমান। 24 ঘন্টা খোদার রিজিক খায়, কিন্তু খোদার হতা ফঅরি গিয়ে, ঠিক না বেঠিক? এক্কানা বড় গরি হন না। दुनिया को मिटाना, दुनिया को जगाना याद रहा, खुदी को मिटाना भूल गए। ঠিক না বেঠিক? এক্কানা বড় গরি হন না। এতল্লাই আঁই গোড়া ন ফরি দে, আর লাম্বা গরি আছে আর। সময় যাইবো গই দে। जिंदगी एक किराया का घर है, जिंदगी एक किराया का घर है, एक न एक दिन बदलना पड़ेगा। जिंदगी एक किराया का घर है, एक न एक दिन बदलना पड़ेगा। मौत जिस वक्त आवाज देगी, मौत जिस वक्त आवाज देगी, घर से बाहर निकलना पड़ेगा। मौत जिस वक्त आवाज देगी, घर से बाहर निकलना पड़ेगा। ঠিক না বেঠিক? আল্লাহ আঁরারে মৃত্যুর আগে মৃত্যুর প্রস্তুতি লইবার তৌফিক দঅ। এক্কানা বড় গরি আমিন হন। আসুন জগতের বন্ধুরা, কিয়ামতের মাঠটাও রেখে আসলাম। সন্তানকে মানুষ বানাইতে চাইলে সর্বাগ্রে আলিফ বা তা সা, আল্লাহর কোরআনের জিকির। শুরু শুরু নয়, ABCD নয়, প্রথমে আলিফ বা তা সা। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। আরো জোরে। আল্লাহ আমাদেরকে কোরআনের পাগল বানাই দিক। আঁরাত্তে আজিয়া বরকত ন কর, আঁর ঘরত্তুন কোরআন তেলাওয়াত গিয়ে গই দে। ঠিক না? ক্যান্সার এফার, আলসার এফার, কিডনি যার গই, বেক্কিনর মুলত আঁর ঘরত্তুন আসল জিনিস ফউত অই গিয়ে, ঠিক না? আল্লাহ আঁরা বেক্কুনরে কবুল গরো। আঁই সরাসরি আইলাম দে, হুজুর গাউসে বগদাদর জিন্দেগি যেত্তে হইতে লাইগ্গুন, ওবা গাউসুল আজম আব্দুল কাদের, তুঁই হইল্যা বাফত্তুন অইয়ো দে, হইল্যা মাত্তুন অইয়ো দে? আঁর গাউসে পাকে হদ্দে, আঁর বাফ অইবে, যিবে হনোদিন জেনা ন গরে, যিবে হনোদিন মিছা হতা ন হয়, যিবে হনোদিন ফাঁচ ওয়াক্ত নামাজ ন ছাড়ে। ঠিক না? বলদে হুজুর ইয়ান হত্তুন বাইর গইজ্জন? ওই বাসর রাইতত্তুন। বাফে অউর উদ্দো অউরিয়ে দিয়ে দে, বাসর রাইত গরিবার লাগি। গাউসে পাকর বাফে দেখেদ্দে বিশ্ব সুন্দরী। আঁর বউ ইবার হতা ন? মনোযোগ। আঁর বউরে তুই ইবা হাইল্যা বেডি অন ফরিবো। মনত আছে না? ফেলাই গিয়ে দে। ইন অনরা উইন্না আছান, ইন গরি দিদ্দি। আমিন হন না। বন্ধুরা, বাবারা, ভাইরা আমার। হুজুর গাউসে বগদাদের আব্বাজান আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি দেখার সাথে আল্লাহু আকবরের ধ্বনি দিলেন, দু চোখের পানি ছেড়ে দিলেন। এদিকে উম্মুল খায়র ফাতেমা চিৎকার দিয়ে কান্না আরম্ভ করলেন, মাওলা রে, নিজরে নিজে সুন্দর বুলি মনে গইজ্জিলাম, দেখি দে আঁই তো বিশ্রী ভাল্লার, ইবা হইল্যা মরদ ফোয়া, আঁর ডইক্যা উগ্গা সুন্দরী মাইয়াফোয়া দেখি দুঁরি দাইয়েরে যার গই দে, ইবা তো মরদ ফোয়া ন ভাল্লার। বড় গরি হন না সুবহান। হন গাউসে পাকর জিন্দেগি। বন্ধুরা, খুদ গাউসে পাকের আম্মাজান বলতে লাগলেন, আমাকে দেখে যখন আবু সালেহ মুসা জঙ্গি দৌড় দিয়ে বেরিয়ে যাচ্ছেন, আমি মনে মনে স্থির করলাম, আমার জীবন বৃথা হয়ে গেল। আমি নিশ্চিত কোনো দোষে দোষী। যে স্বামীর কদমের নিচে আমার জান্নাত, ওই স্বামী আমাকে ফেলে যায় কেমন করে? সে কি কিসের যুবক আবার, কিসের সুপুরুষ? মনে মনে মন্তব্য করতেই দৌড় দিয়ে কান্না দিয়ে বের হতে আব্দুল্লাহ সৌমই ঠাস করে ধরে ফেললেন। এই বাবা আবু সালেহ মুসা জঙ্গি, দৌড় দিয়ে যাও কই? বলে যে, আব্বাজান, দয়া করে ক্ষমা করে দিন, আমাকে আর পরীক্ষা করতে যাবেন না। আমার বিবি তো কুশ্রী বিশ্রী হওয়ার কথা, আমার বিবি তো বধির হওয়ার কথা, আমার বিবি তো লেংড়া হওয়ার কথা, আমার বিবি তো এই বিভিন্ন দোষে, চারটি দোষে দোষী হওয়ার কথা। দেখতে পেলাম বিশ্ব সুন্দরী একজন মেয়ে আমার বাসর রাতের মধ্যে, চৌকির মধ্যে। তাহলে এলান দিয়ে বের করলেন, ঠাপ করে ধরলেন, ছাড়বে না। ও বাবারে, আবু সারে মুসা জঙ্গি রে, বাবা আমি জানতাম, জানতাম, 10 বছর যখন আমার ঘরে তোর বয়স, তোকে মুসাফির বানিয়ে রেখে দিলাম। ওই দিন আমার মেয়ের বয়স হয়েছিল মাত্র 13.5 বছর, অথবা 13 বছর। ও বাবারে, যোগ্য সন্তান বলে কোষ্ঠী পাথরে ঘর্ষণ করে এরকম মানিক আমি হারাইতে রাজি না। যেই ছেলে ছড়া দিয়ে ভেসে ভেসে চলে যাচ্ছে, পরের হক বলে হারাম থেকে মুক্তি নেওয়ার জন্য, আমার বাড়িতে 10 বছর গোলামি করার জন্য যেই সন্তান রেকর্ড করে দিলেন, নিজে নিজে নিজেকে সঁপে দিলেন, ওই সন্তানের মতো সন্তান আমি আমার মেয়ের জন্য কোথায় পাই? তোমার শাশুড়ি মায়ের সাথে আমরা মোকালামা করে, পরামর্শ করে, আজ থেকে আমাদের ছেলে নাই, এই ছেলেকে নিজের ছেলে বানায়ে, আমার মেয়েকে যোগ্য মেয়ে বানায়ে, তার বধূ বানায়ে দেব। আঁর জিন্দেগির যত সম্পদ, ইন বেগ্গিন আঁই তোর নামে লেখি দিম। ইবা হদ্দে, দুনিয়াত যিন গইজ্জি, ইন লই হডে যাইয়ুম দিশা ন ফাই। অনর সম্পদ কিত্তাম আঁই? আঁই অনরে বাঁচাইবাল্লা হইলাম দে না। অনর মাইফোয়া হাইল্লা বেডি, অনর মাইফোয়া আঁধা, অনর মাইফোয়া বরা, ইবারে বিয়া গরিবো হনে? অনর লাহান কন্ডিশন ইয়ান আছিল দে না। হদ্দে আছে ন ফুত্তরি। যেত্তে বাফে লইয়েরে ঢুকের, মাইফোয়ায় হদ্দে উম্মুল খায়ের ফাতেমা এক্কানা এক্কানা হাঁন্দর। ও মা, তুই হাঁন্দর দে কিল্লাই? আব্বাজান, আঁই তো মনে গইজ্জি দে আঁত্তুন হারাফ মাইফোয়া আর কেউ নাই। জীবনত হনোদিন ফরফুরুষ ন দেকি। আজিয়া আঁর স্বামী বলরে দেকি, আঁত্তে খুশি লাইগ্যি। আঁই এক্কানা ইবারে তাজিম গরিবাল্লাই, ইজ্জতল্লাই, কদম বুসিল্লাই উইট্টি। আঁই উইট্টে দেকিয়েরে আঁর স্বামী আঁরে ফেলাই দুরি যার গই চিক্কার দিয়ে। হদ্দে ও মা, আইয়ো না বেরা। দুনোজনরে আঁর নবীর উগ্গা হাদিস, আঁর মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা আঁর নবীর দরবারত যেত্তে গোলামল্লা আইস্যি, মওলা আলীয়ে ফাটাইয়ে দে। আঁর নবীয়ে হদ্দে, আঁই তোঁয়ারে গোলাম দিত ন ফাইল্লাম। কিয়া? এতিম বাইচ্চাল্লাই আঁই বাঁদি বেগ্গুন বিতরণ গরি দি। আহা, আঁর নবীয়ে হদ্দে, ও মা, আঁই তোঁয়ারে যদি বাঁদি দি, আঁর মওলা আলী যুদ্ধ গরি আইবো, আঁর মওলা আলী দিন মজদুরি গরি আইবো, আঁর মওলা আলীর ঠেঙর মধ্যে হাদা থাইবো, আঁর মওলা আলীর গার মধ্যে ঘাম থাইবো, তুঁই নামাজর মুসল্লাত থাইবা। কুনু জাহানর বিশ্বর সেরা রাষ্ট্রপতির মেইফোয়ায় জামাইর খেদমত হারে হয়, মারে আঁই চরানি দি শিখাইতে রাজি নাই। তুঁই মা ফাতেমা দিয়েরে আঁর মওলা আলীর স্বামীর খেদমত ইয়ান শিখাইয়ো। আঁর মা ফাতেমা, ও মা, এত্তে মা আয়েশা, মা আয়েশা কি আঁর ফাতেমার বড় না ছোড? ইয়ান ন জানন না? বড় হন না? আতাই না? আতাই না? আতাই না? আতাই না? নবীর শিক্ষা দেইক্কন না? আঁর মা ফাতেমা যেত্তে আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ হই, ঘরত যেত্তে ঢুকে, আঁর নবীয়ে নুরানি চেয়ার মুবারকত্তুন, কাদরা মুবারকত্তুন, বৈঠকত্তুন, ও মা, তুঁই অউর বাড়িত্তুন আইস্যো দে না বাফর বাড়ি? এইল্লা হই হোঁয়ারত চুমা দি, গালত চুমা দি, নিজর বৈঠকখানাত আনি, আঁর মা ফাতেমারে বোয়াই দিয়ে। কি শিক্ষা দিয়ে? মাতে। ইয়া তারা মরদ ফোয়ার ফল। মাইফোয়ারে 5 লাখ টিয়া লাইবো, 10 লাখ টিয়া লাইবো। ঠিক না? আঁর রসুলে হদ্দে এইল্লা উগ্গা যুগ আইবো, মাইফোয়ারে ফার বুলি মনে গরিবো। মরদ ফোয়া অইলে খুশি পদ্ধতি। হদ্দে খবরদার। মাইফোয়ার মতন মাইফোয়া অইলে আফন মা বরে লইয়েরে জান্নাতত ঢুকে। এক্কানা বড় গরি সুবহানাল্লাহ হন না। মরদ ফোয়ার বাফ উয়াসা হাসে গরিদ্দে হাজার হাজার ফ্যামিলি আছে না নাই? এক্কানা বড় গরি হন না। দুঃখ হন দে। আঁর ফোয়াত্তু ফোয়া বানাই ন ফারি, মাইয়াফোয়াত্তু মাইয়াফোয়া বানাই ন ফারি। ঠিক না? আর মাইয়াফোয়া যদি মাইয়াফোয়ার মতন বানাইতে যুন হয়, আঁর রসুলে হদ্দে আষ্টুয়ান বেহেস্ত। মরদ ফোয়ার লাই আষ্টুয়ান দরজা খোলা নাই, আষ্টুয়ান বেহেস্ত খোলা নাই, কিন্তু এক জাতীয় মাইয়াফোয়ার লাই আষ্টুয়ান বেহেস্ত খোলা। মা বড় গরি হন না। হন, المرأة إذا صلت خمسها, যেই মাইয়াফোয়ায় ফাঁচ ওয়াক্ত নামাজ যথাসময়ে ফরিবো, وأحصنت فرجها, যিবা জেনার বাজারত্তুন তালতো ভাই, খালতো ভাই, মঅতো ভাই, দৈত্য দিয়র আছে না নাই? আর কেন বড় গরি হন না? ইয়া বউত কে গুস্সা দিবো। বাফ উদ্দো, ইবা তোঁয়ার ফোয়ার ডেক্কা ন না? ওরে, এহন ইবা আঁর গুরা ফোয়া ন না? মা, তোঁয়ার গুরা ফোয়ায় তো শাড়ি চিনে। তোঁয়ার গুরা ফোয়ায় তো রাতিয়া হতো মরদ ফোয়া গিয়ে তুঁই হই ন ফারো। ইবা তো নাইট ফ্যাশনর। নিজে নিজে ধরিয়ারে মা বুলি হই বেগ্গুনর সামনে ঘুম যার, বউ বুলি হইরে জেনার বাজার বোয়ার। ঠিক না বেঠিক? ইয়া হনে দিয়ে দে জেনার বাজার ইয়ান? ন মাতে। মা ভাই হন না, ডাক্তার হাছে ন নিবো দে। উন্দি জামাইয়ে ফোন গরের, আঁই আবু ধাবি, আঁই সৌদি আরব। কি আঁর ছোড মানে না? ইবারে লইরে তুই বড় বাড়িত যা না। ইবারে লইরে তুই ডাক্তার হাছে যা না। ইয়ে লইরে কুড়া বাগা অয় না ন অয়? মাত্রা মুখ কালা গেছি। দরকার ন, দরকার নাই। গছ বাগ দিম দে। সুবহানাল্লাহ হন না। অবুক, অবুক, অবুক। ইবা এরি গছ বাগর বাপ। যিবা বিশ্ব সুন্দরী যুবতী দেখি ঘরত্তুন দুঁরি বাইরে যাদ্দে। ও ফুত, বাইরে দে কিল্লাই? আব্বাজান, শ্বশুর আব্বু বুলি হই গর্ব গরি ফরিচয় দি। আজিয়া বাসর রাইত ফেলাই বাইর অইদ্দি। ولمن خاف مقام ربه جنتان। সুবহানাল্লাহ। আল্লাহ হদ্দে, আঁর বান্দা নিজরে দুজখর আজাবত্তুন বাঁচাইবার লাই আল্লার ডরে গুনার হাম যারা ছাড়ি দে, আল্লাহ ইতারে এক্কান জান্নাত ন, দুইয়ান জান্নাতর মালিক বানাই দে। মনত থাইবো না? গুনার ডরে মিছা হতা হইতাম ন। গুনার ডরে অন্যায় গইত্তাম ন, অবিচার গইত্তাম ন, জুলুম গইত্তাম ন, সুদ খাইতাম ন, সুদ দিতাম ন। লাভ অইবো না ক্ষতি অইবো? আল্লাহ তাআলা কবুল গরক। গাউসে পাকর তিন্নান জিনিস দি বুঝাই দিলাম। আর মা অইলে ইবা হইল্লাম ফরিবো, ইয়া আঁরার মা, আঁরারে ফেডত লই নিউ মার্কেট। ঠিক না? আঁরারে ফেডত লই দুঁরাদুঁরি। আর গাউসে পাকে হদ্দে, আঁই 18 ফারা কোরআন শরীফ আঁর মার ফেডত্তুন শিখি আইস্যি। কি বুঝিলেন দিয়া? ন মাতে। মা যদি ফোয়ারে ফেডত লই নামাজ ফরে, ফোয়া অক মাইয়াফোয়া অক ইবা নামাজি অইবো। মা যদি ফোয়ারে ফেডত লইয়েরে কোরআন শরীফ তেলাওয়াত গরে, অন্তত গাউসে পাকর মেধা ন থাইলেও ইবা কোরআনর প্রতি মহব্বত বাড়িবো। এক্কানা বড় গরি সুবহানাল্লাহ হন না। মা যদি ফেডত লই হায়া শরম লজ্জাবতী অই থাকে, ফোয়াইন ইবা নেককার অইবো, ফোয়াইন ইবা জান্নাতি অইবো, মাইয়াফোয়াইন ইবা রাবিয়া বসরি, উম্মুল খায়ের, ফাতেমার রঙে রঙ অইবো। আজি ব্যতিক্রমী ওয়াজত গুস্সা দিলে গুন মাল্লা। অলি অন দুই। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। হুজুর গাউসে বাগদাদ, অবা বাইর অই দি অইন্য হনো কারণে ন। ولمن خاف مقام ربه جنتان। আতিক্কে ডর লাইগ্যে দে, আল্লায় আঁরে জেনা গইল্লে মারিবো। 10 বছর গোলামি গইল্লাম দে, উগ্গা আপেল খাই দে। জেনা গইল্লে আল্লায় হত্তর মাইর দিবো। কোরআনর ওয়িদ আছে। ফাইত্তাম ন, ফাইত্তাম ন, ও মনিব। এতল্লাই ওই সুন্দরী মাইয়াফোয়া ফেলাই ছাড়ি গরি দিয়ে। যুবকর লাই শিক্ষা অইয়্যে না? আল্লাহ কবুল গরক। আর এক্কানা বড় গরি হন না। হুজুর গাউসে পাক যিবার জিন্দেগির ভিতর নামাজর টাইমত নামাজ ফইজ্জে না ন ফরে, রোজা রাইক্যে না ন রাকে, মিছা হতা হইয়্যে না, হালাল হাইয়্যে না, হারাম ছাইজ্জে না, এক্কানা বড় গরি হন না। ন, ন, 7 বছর বয়সত হযরতে আব্দুল্লাহ সওমায়ির বাড়ির মধ্যে বেড়াইতো যার। হুজুর গাউসে বাগদাদ আবু সালেহ মুসা জঙ্গি যেই মসজিদের মধ্যে নামাজ ফড়াইতেন, ও আব্বা, আজিয়া আঁই নামাজ ফড়িবাল্লাই যাইয়ুম, আঁরে লই যন ফড়িবো। আব্দুল কাদের, তুই গুরা, তুই নামাজ ফড়িবে কেনে? তোঁয়াত্তে হষ্ট অইবো, এদ্দুর ফথ আঁডি যাই ন ফারিবা। গুরা ফোয়া অক্কল হনো কেউ আতিক্কা অন্তরত্তুন হনো বেথা চাইল্লে, ইয়ান গরি ছারে, ঠিক না বেঠিক? মোলা তোয়াইলে মোলা, গুইস্যার তেলি তোয়াইলে গুইস্যার তেলি, কেলা তোয়াইলে কেলা দন ফড়িবো। অন্য কিছু দিয়েরে বুঝ দিলে, আবার দিলে, আব্বু কলা হাইয়ুম, আব্বু মোলা হাইয়ুম, হয় না ন হয়? ইবা যেত্তে হতক্ষণ বুঝ দে, আবার যাইয়ুম। হযরতে আবু সালেহ মুসা জঙ্গি আতিক্কা দুরাইচ্ছে, ঠিক আছে, আঁর ফোয়ারে লই আঁই মসজিদত যাইয়ুম, কিন্তু ও ফুত, তুঁই গুরা ফোয়া, তোঁয়াত্তে এখনো জুমার নামাজ ওয়াজিব নয়। আঁই তোঁয়ারে যাইয়্যে তিয়াই গরাই দি, এর মধ্যে তিয়াই থাইবা। ইয়া হদ্দে নবী বলে গায়েব ন জানে, আঁর নবীর গোলাম গায়েব জানে। ঠিক না বেঠিক? ইবা আব্দুল্লাহ সওমায়ি, ইবা অইলদে গাউসে পাকর বাপ। সুবহানাল্লাহ। গাউসে পাকর বাবে, আবু সালেহ মুসা জঙ্গি। সুবহানাল্লাহ। আবু সালেহ মুসা জঙ্গি হদ্দে, ও ফুত, ইঁত তিয়াইবে দে। সুবহানাল্লাহ। হয়তো আঁর বাবা যেত্তে তিয়াই গরাই দিয়ে, আঁই ইঁত তিয়াই থাইক্কুম। তো এডে গুরা ফোয়া তো, ইবার লাগি নামাজ। ইবা তকবিরে তাহরিমা বান্দি। আল্লাহু আকবার। সুবহানাল্লাহ। আঁরা বেগ্গুনে তকবিরে তাহরিমা বান্দি দুগু কেরাত ফড়া। ইন্দি কেরাত ফড়ার দি। হুজুর গাউসে বাগদাদ পীরানে পীর দস্তগীর সেকেন্ডর ভিতর বাইর অই যেতাক্কান জুতা মসজিদর সামনে আছিল, ইন বেক্কুনরে দুই ভাগে ভাগ গরি ফেলি। সুবহানাল্লাহ। আরো বড় গরি হন না। বেগ্গুনর তো মনত আছে না? গাউসে পাকে বাফর লয় নামাজ ফইত্তো গিয়ে, ফোয়া অইলে হইল্লা অয়, মার মতন মা, বাফর মতন বাফ অইলে, গাউসে পাকে সিদিয়া, সুবহানাল্লাহ হন না। আরো বউত ঘটনা রাখি দি, আঁর মূল হতাগান আনিবার লাই। হুজুর গাউসে পাকর তবলিগে ইসলামর দাওয়াত দি শেষ গরি দিয়ে ভাই। ও মা, এহন যেত্তে এডে নামাজত আঁরা বুড়ো বুড়ো হদুন কে কে ন চাই? আছে না নাই? নামাজ অইবো না? মাতন না। নামাজ এক মন এক ধিয়ান লাইবো না ন লাইবো? ইয়া বুড়ো বুড়ো হদুন, দাড়ি ফাগি, চুল ফাগি, ওডা ঘরর। ঠিক আছে না? আবার বলতে নামাজ চোর। কি চোর? বড় গরি হন না। হুঁশিয়ার, হুঁশিয়ার। বয়স যেত্তে ভারী অয়, মওতে ডাক মারে। এক্কানা গরি মওতর হতা খিয়াল গরন না বা। আল্লাহ আঁরারে মৃত্যুর আগে মৃত্যুর প্রস্তুতি লইবার তৌফিক দাও। ইয়া আস্তে আস্তে হুজুর গাউসে বাগদাদ ফিছর হাতারত তিয়াইল, তে এডে গুরা ফোয়া আর ন তিয়াই না। এহন যেতে সমত কে কে দেইক্যে দে, ইবা খতিব সাব হুজুরর ফোয়া। জানো আঁর ভাই মনসুরর ফোয়া লই ন আইস্যে, ইয়া ফোয়া জুরত দে হল্লর ন ফইজ্জে। তো ইয়া জুরত দে ফাইবে নিচে লাগিলে তো হাতি ইত ফরি যাইবো। ঠিক না? ও বাজি, রাইতর 12টা 1টার ফরে এই গুরা ফোয়া, আল্লায় ফোয়া ইবারে জগৎ বাঁচা ফোয়া বানাই দেও। এইল্লা গুরা ফোয়া যুন আছে, বেক্কুন আল্লাহ কবুল গরক। আমিন হন না। বুড়া কিয়া তাই ন ফারে, জোয়ান বুড়া গুরা ফোয়া হত্তুন তাইবো। আর ইবা আসার না যারা চাইবার লাই, ইতার বড় আব্বু দেই, আব্বু আঁই যাইয়ুম। হোসান না এহন হইলে উত্তর দিবো দে ইয়ান। আঁই বইস্যুম, আঁই বইস্যুম, এ চলি আইস্যি। এইল্লা গাউসে পাকও বাফর লয় জুমার মসজিদত গিয়ে। ফিছর হাতারত তিয়াইয়ে, নামাজ শুরু অইয়ে। এডে ভিতরে এন ভাবে সেকেন্ডর ভিতরে দৌড়াদৌড়ি গরি জুতা বেক্কিন দুই ভাগে ভাগ গরি ফেলি। তো দুই ভাগে ভাগ যে জুতা টাল ফরি ন গিয়ে, এডে জোড়া জোড়া আছে না? এক জোড়া এক জোড়া টাল মারি দিয়ে দে, আবার রুকুর টাইমে আল্লাহু আকবার। এহন যুনে দেইক্যে, উনে ন দেইক্যে, সালাম ফিরাই, সালাম ফিরাই, রুগ্গা রুগ্গা হদ্দে, হত্তুন ইবলিশ ফোয়া উগ্গা আইস্যে। হাত্তা হয় হনো আত্তা ফাত্তা নাই, ইবারে মসজিদে দিবে হই দেরি। এই খবরদার, ইবা খতিব সাব হুজুরর ফোয়া। হারে কি হদ্দে? ইবা আবু সালেহ মুসা জঙ্গির ফোয়া। তহন তো আল্লাহ, আল্লাহ, আল্লাহ। আর উগ্গা ন চিনি ইবা হর। এইল্লা হতে হতে, হতে হতে আঁরা গাউসে পাকর বাফ ফইয্যন্ত ফোঁছি গেই। মারে মা, হাজার হাজার মানুষ, কেউরে বুঝাইন ন ফারের। মনর ভিতর জাগা এবার কিল্লাই ফোয়াউয়া আইল, আঁরে কিল্লাই বেইজ্জত গইল্লো। আইস্যে ইয়ত। এখনো মাইনষে বাছি বাছি লর। ইতা হার ফোয়া, ইয়া ইতা হই দে হারে। খতিবরে, যারা জানের ক্ষমা চার, যারা ন জানের গাইল দের, টাডুদ্দ ফরি লই, আতিক্কে ফলে ফলে হদ্দে, "হুজুর, আঁরারে গাইল দিবার দরকার নাই। এই গুরা ফোয়াগ্গো সুন্দর মিক্কা দেহা যাদ্দে, ইবা গইজ্জে দে এগিন।" ও মা আব্দুল কাদের, ও ফুত, আঁসা আঁসা গরি হ, এ হাম্মান তুঁই গইজ্জো না? আব্বাজান, আঁই তো নবীর আওলাদ, আঁরা আওলাদে রসুল, আঁরা মিছা কেনে হইয়ুম? আঁর মায়ে শিখাইয়ে দে মিছা হতা ও ফুত ন হবি। বড় গরি হন না সুবহান। আরেক্কান বড় গরি হন না সুবহানাল্লাহ। গাউসুল আজমর জিন্দেগানি। এতল্লা আব্বাজান মিছা কেনে হইয়ুম? আঁই গইজ্জি দি। যেত্তে সোয়ার উগ্গা দিবার লাই লর, ইবা জানে তো। ইবা আব্দুল কাদের অলি, ইবা 9 বছরত অয়। নইলে 90 বছরত অইতো, ঠিক না বেঠিক? হতু যিবা উড়িবো, ইবা বাঘ ফরফরায়। ঠিক না? তো ইবারে কি ন চিনিয়েরে দিই না? এক্কে থাপ্পড় দিয়ুম। আব্বাজান, আঁরে ক্ষমা গরি দন। বাফরে, আঁই অনর ফোয়া আব্দুল কাদের ন না? আঁর বাফর ফিছদি নামাজ আদায় গরদ্দে এতুগ্গুন মুসল্লি অল। আঁই আব্দুল কাদেররে দেখিদ্দি, বাম সাইডে যেগিন রাখি উন বেগ্গুন জাহান্নামি অর। এতল্লাই জাহান্নামি অলরে জান্নাতি অলত্তুন আলগ গরি ফেলাই দি। আল্লাহু আকবার, আল্লাহু আকবার। نگاہ مرد مومن سے بدل جاتی ہے تقدیر، یہی ذوق یکیں پیدا تو کٹ جاتی ہے زنجیر۔ سارا دنیا۔ বাফরে, আঁই আব্দুল কাদেরে বরদাশ গরি ন ফারি দে আব্বা। আঁই চোগে দেইক্কি দি হন জাহান্নামি, হন জান্নাতি। আঁর বাফর ফিছদি নামাজ ফরিয়েরে জাহান্নামি অক্কল জাহান্নামত যাইবো, জান্নাতি অল জান্নাতত থাইবো। আঁর আব্বাজান বাইর অইলে আঁই ফরিচয় গরাই দিবার লাই, যেতুগ্গুন জাহান্নামি আছে, আব্বা বেগ্গুনরে জান্নাতি বানাই দন। বড় গরি হন সুবহান। আল্লাহ বেগ্গুনরে কবুল গরো। আর ন গায় না বা। ও মা, ভিজিট বাজি বলাইলে ন দে। 1 লাখ, 1.5 লাখ, 50,000, 8,000। সালাতুন ইয়া। সালাতুন ইয়া। এতক্ষণ বাদে ওয়াজ গইত্তে গইত্তে অরান অই গেইয়ের, আঁর ভাইয়র ত্তুন 1.5 ঘন্টা হইত ফারি, আঁই নিজেও হইত ন ফারি। সুবহানাল্লাহ হন না। আরেক্কানা বড় গরি হন না। আলা হজরতর নাত হইতে লাইগ্গুন দে। تو حسینی حسنی کیوں نہ محی الدیں ہو، تو حسینی حسنی کیوں نہ محی الدیں ہو، اے خضر مجمع بحرین ہے شعلہ تیرا۔ বড় গরি না, সুবহানাল্লাহ। আলা হজরত মসলকর মধ্যে কাদেরি তরিকা অবলম্বন গরি, কাদেরি কর, কাদেরি রাখ, কাদেরিয়وں میں اٹھا۔ সুবহানাল্লাহ। আঁরার গাউসুল আজম পীরানে পীর দস্তগীরর ইবা হইল্লা আশেক। আঁই যদি উগ্গুয়া উগ্গুয়া শুরু গরি, রাইত যাইবো, দিন আইবো, দিন যাইবো, রাইত আইবো। শুধু গাউসে পাকর মনকাবত হইয়ে দে ইমামে আলা হযরত। কেন বড় গরি সুবহানাল্লাহ হন না? অনরা ফাম ফট্টি দিলে কি যাইতেন না? ডেইলি তিন্নান প্রোগ্রাম, হালিয়া 10টায় এসেম্বলিত থিয়ন ফরিবো। অনরাত্তে ডিউটি, আঁরাত্তে বউত ডিউটি অইবো আছে। আঁরা 3 ঘন্টা ঘুম যাই ন ফারি। অনরার হক আদায় গরি দিয়া। গাউসে পাক পীরানে পীর দস্তগীর, ইসলাম ধর্মের তবলিগের মামলা সবার কাছে জানা। যখনই হুজুর গাউসে বাগদাদ বাগদাদের জমিনের মধ্যে যখন হাঁটাচলা করতে লাগলেন, স্বল্প সংখ্যক পথের মধ্যে একজন খ্রিস্টান আর একজন মুসলমানের বাড়াবাড়ি চলতে লাগলো। এক পর্যায়ে যেতে যেতে যেতে, এই মুসলমান, হুঁশিয়ার সাবধান, বাড়াবাড়ি করো না। আমাদের ঈসা রুহুল্লাহ মইয়তকে হাত দিলেই জিন্দেগি পেয়ে যেত। ঠিক না বেঠিক? আর কেন বড় গরি হন না? এতল্লাই ঈসা অইলদে রুহুল্লাহ। ঈসা কি? রুহুল্লাহ। লকব অইলদে রুহুল্লাহ। ঈসা মরারে চাইলে জিন্দা গরিত ফারে। এক পর্যায়ে বাড়াবাড়ি করতে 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 হযরতে ঈসা রুহুল্লাহর খ্রিস্টান উম্মত ইবা নিজর রসুলরে ঊর্ধ্ব মকামত নি, সুবহানাল্লাহ হন না। হদ্দে তোঁয়ার নবী তো মরি গিয়ে, আঁর নবী এহনো হদ্দে জেঁতা আছে। ঈসা রুহুল্লাহ আছে না নাই? দূর বড় গরি হন না। চতুর্থ আসমানত ন আছে? আইবো না ন আইবো? নবী আইবো দে না? ইবা এদ্দুর জাইন্নি মুলিশে বড় ন ধরি। হয় তুঁই হইত ফারো নি, তোঁয়ার নবী ইবা হইল্লা আইবো? হদ্দে আঁর নবীর উম্মতে আইবো দে। খ্রিস্টান আঁরা নাজি ন কি? খ্রিস্টানর ইমান, ইতে এহনো মনে গরেদ্দে কি নবী আইবো। আঁর নবী অইলদে খাতেমুন নবী। লা নাবিয়্যা বা'দি। বড় গরি না সুবহানাল্লাহ। বন্ধুরা, বাবারা, ভাইরা আমার, হযরতে ঈসা রুহুল্লাহর উম্মত বাড়াবাড়ি করতে করতে মুসলমানের বিদ্যা কম। হুজুর গাউসে বাগদাদ চুট করে জংলা থেকে একটা রুট থেকে বের হলেন। পিছের থেকে যখন হারিয়ে যাচ্ছিল, মুসলমানের পক্ষে, এই খ্রিস্টান ভাই, একটু দাঁড়াও, কি বলতে চাস? বলে যে, আমাদের নবী মরাকে জিন্দেগি দিতে পারে, তোমাদের নবী তো মরাকে জিন্দেগি দিতে পারে না। হঠাৎ করে গাউসে পাক জোশের মধ্যে উঠে গেলেন। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ? আরো জোরে। হুজুর গাউসে বাগদাদ ঠাস করে নিয়ে নিলেন। আমার নবী তো অনেক দূরের কথা। ওরে বেটা ঈসা রুহুল্লাহর উম্মত, আমি আব্দুল কাদেরও চাইলে মরাকে জিন্দেগি দিতে পারি। লাইগ্যে না কেন গরি? ইতে তো জ্বলে ফুলে শেষ। ও আল্লাহ, কেন গইজ্জো? এ কি মামলা? ইয়া তো নবী লইয়েরে বাহাদুরি গইজ্জে দে না। ইয়া তো নবী হডে গেইয়ে গই। ইবা নবীর গোলাম অই, উম্মত অই। ইবা বলে মরারে জেঁতা গরিবো। হদ্দে বা বাহাদুরি ন গইজ্জো। গালবা হতা ন হইয়ো। গাউসে পাকে হদ্দে আঁরা উম্মতে মুহাম্মদী, আঁরা গালবা হতা ন হই। তোরা বেগ্গুন আঁরার গোলামি গরিবি দি, আঁরা তোরার লিডার। আর কার হই? কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস। میرا محبوب ایسا وہ سلطان ہے، میرا محبوب ایسا وہ سلطان ہے، میرا محبوب ایسا وہ سلطان ہے، بن گئی جس کی امت بھی خیر الامم۔ বড় গরি সুবহানাল্লাহ ন হইবেন? আঁর নবীর উম্মত অল অইন্য নবীর উম্মত অলর ইমাম হন না? ইবা আঁর হইল্লা নবী। আঁর গাউসে পাকে ইয়ান হইয়্যে। হদ্দে বা তো বাহাদুরি ন গইজ্জুম। হদ্দে তইলে তুই ওডো। আঁই হইতাম ন। এর সামনে হবরস্থান দেহন না? হদ্দে দেখির তো। হদ্দে একবারে ফুরন। হদ্দুর ফুরন? কিতাবত লেহেদ্দে 900 বছর আগে মারা গিয়ে দে। হশ বছর আগে? গাউসে পাকে যে মরাউয়া জেঁতা গইজ্জে, আঁত্তে দলিল যিবা আছে, ইবা লেখেদ্দে 900 বছর আগে। এডে ওই ফাআরি ফত তো, এডে কিয়া মিডি ন দে। যিবা যেইল্লে এইল্লে। তো সাফ টাফ গইল্লো, হদ্দে চাই, ইবারে ডাক দি তুই গম গরিত ফারো নি? সুবহানাল্লাহ হন। গাউসে পাকে হদ্দে, ইন তো আঁর ডান আতর না বাম আতর খেল। সুবহানাল্লাহ হন। ইতে তো জ্বলি ফুরি ছাই যারগই। নবীয়ে ন ফারে দে ইয়ান কি, এডে তো আর কেউ নাই, ইবা কি মামলা? হ, তুতলা মামলা দে, আঁল্লা মামলা ন, হ। হন গইজ্জুম। সুবহানাল্লাহ। আতিক্কা আত বারাই ধরি। মুসলমানত্তে জোশ আই গিয়ে। উডি গেলাম। আঁর মনিবে তো গাউসুল আজমরে নিয়ামত বানাই দিয়ে। বড় গরি হঅ না সুবহান। যাতে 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 আতিক্কা দেখাই দিয়ে, হদ্দে বউত ফুরন মিক্কা দেহা যার। হদ্দে চাই মইয়ত ইবারে গম গরো। আতিক্কা হবরর মিক্কা চাই, وہ کہہ کر کن بإذن اللہ جلا دیتے ہیں مردوں کو، وہ کہہ کر کن بإذن اللہ جلا دیتے ہیں مردوں کو، بہت مشہور ہے احیائے موتیٰ غوث اعظم کا، بہت مشہور ہے احیائے موتیٰ غوث اعظم کا۔ خدا کی فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ سارا دنیا۔ ہمارا لاز کس کے ہاتھ بغداد والے کے، مصیبت، مصیبت ٹال دنیا کام اس کا، غوث اعظم کا، مصیبت ٹال دینا کام کس کا، غوث اعظم کا، مصیبت ٹال دینا کام کس کا، غوث اعظم کا۔ صلوات یا۔ رسول اللہ کا دشمن ہے غوث پاک کا دشمن، رسول اللہ کا دشمن ہے غوث پاک کا دشمن، رسول اللہ کا پیارا ہے پیارا غوث اعظم کا۔ صلوات یا۔ অবা, আঁই যত নাত ফইজ্জুম, তত গাউসে পাকর শান বাড়ি যাইবো। আমিন হন না। বন্ধুরা, বাবারা, ভাইরা আমার, হুজুর গাউসে বগদাদ ডাক দিতে দের নাই। লাব্বাইক বলে, ইয়া গাউসুল আজম, হাজির। সুবহানাল্লাহ বলেন না, একটু জোরে বলেন না, সুবহানাল্লাহ। উঠতে দের নাই। ওডো, তুঁই হার উম্মত? মসজিদে হত বছর অর? হত বছর? 950 বছর অই গিয়ে। সুবহানাল্লাহ। আঁই তো মনে গইজ্জি কিয়ামত অইয়ে বুলি। হত কিয়ামত ন অয়। ঈসা রুহুল্লাহর উম্মত ইবা আল্লাহ বাহাদুরি গরের দে। আঁই ঈসার উম্মত তো। সুবহানাল্লাহ হন না। ইয়া বাজাই নে ন বাজাই? হদ্দে আঁত্তে এহনো মনত ফরেদ্দে মামলাগান কি? উগ্গুয়া নবীত্তুন আর উগ্গুয়া নবীর বয়স প্রায় 500 বছর নির্ঘাত, 600 ঊর্ধ্বে থাকে ডিসটেন্স। সুবহানাল্লাহ হন। তইলে অদে অদে ঈসা রুহুল্লাহর উম্মত ফরি গিয়ে ইবা। খ্রিস্টান। হদ্দে আঁই তো ঈসা রুহুল্লাহর উম্মত। হদ্দে তুই বাহাদুরি গইজ্জুস কা? হদ্দে আঁই বাহাদুরি গইজ্জি। এহন আঁই তো ক্ষমা চাওয়া ফরিবো। হদ্দে তুইও ক্ষমা চা। আঁরে যেত্তে যেতা বানাই ফেলাইয়ুস, আঁইও তোর রসুলর উম্মতর ভিতর থাইকতে আর রাজি নাই। এই গাউসুল আজম আব্দুল কাদের, আঁরও তোঁয়ারও ধর্ম উম্মতর অন্তর্ভুক্ত গরো। বড় গরি না সুবহানাল্লাহ। এন্দি মইয়তে ইসলাম ধর্ম গ্রহণ গইজ্জে, খ্রিস্টাইন্যে হঅদে, চিক্কারাই চিক্কারাই হনে হন আছস, কি চাইরে হন খ্রিস্টান ধর্মত থাহদ্দে, এলাকার মানুষ অক্কল চাইবাল্লাই আই, দলে দলে বেয়াক্কুন ইসলাম ধর্ম গ্রহণ গর। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি। বড় গরি না সুবহানাল্লাহ। ইয়া গাউসে পাকে কি ইসলাম ধর্ম শিখাইয়েরে গেইয়ে গই না? ন মাতে। গেইয়ে গই না? লেটেস্ট উনিবেন না? বস, ইয়ান শেষ। আল্লাহ কবুল গরো। আঁরার গাউসে পাকর বাহিনী, আঁরার খাজা গরিবে নওয়াজ। হনো কিতাবত ফেদে। আঁই যেত্তে গরিবে নওয়াজর দরবারত গেলাম, গাছগুলো তলে। অনরা আঁর ওয়াজ যারা উইন্নন, আবার রিনিউ গরন। আঁর প্র্যাকটিক্যাল ঘটনা। উগ্গুয়া খ্রিস্টান, অলি আল্লাহর তবলিগে ইসলাম, ইসলাম ধর্ম প্রচার, আঁরে বিষয় দিয়ন দে, আমিন হন না। অলি অল মরে না? আউলিয়া আল্লাহ লা ইয়ামুতুনা ওয়ালাকিন ইয়ান্তাকিলুনা মিন দারিন ইলা দার। বড় গরি না সুবহানাল্লাহ। তে খ্রিস্টাইন্যে আতিক্কে মগরিবর আজান দিয়ে, এডে একামত ন দিবো লগে লগে, খ্রিস্টাইন্যে দুঁরি ফরে, আইন ন ফারে। বড় মসজিদর ইত্তুন, ইয়া এন্দি অইলদি খাজা গরিবে নওয়াজ, এন্দি অইলদি বলন্দি মসজিদ। আঁরা গাছগুলো তলে সফবন্দি থিয়াই গেই। ইবা সাফারি শার্ট ফইজ্জে, ফুরফুর দাড়ি দের, ইবা সেজদাত যার, রুকুত যার। তই আঁই মনে মনে চিন্তা গরিদ্দে, ইতে নিশ্চয় অয়তো বিধর্মী, নইলে বা হনো অগা। তই আঁরে এনগরি, এনগরি গুতর। তই আঁই হইলি, তুই তো আঁই নামাজ মাতি যাইয়ুম না? সুবহানা রাব্বিল আজিম, সুবহানা রাব্বিল আজিম। ও মা, ইতে ফরের সুবহানা রাব্বিল আজিম। সেজদাত গেলাম, তই আঁই বড় গরি ফরি, সুবহানা রাব্বিয়াল আলা, সুবহানা রাব্বিয়াল আলা। ইতে ফরের সুবহানা রাব্বিয়াল আলা। মনে মনে একিন গইল্লাম, আঁই দি আল্লাহর বন্দা তো, আল্লাহ তো হনো মানা নাই, তো বড় গরি ফরি না, ইতে উনে ফার। আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাতু ওয়াস সালামু আলাইকা আইয়ুহান নাবিয়্যু। ইতে আঁর মুখে মুখে ফরের, আঁই থিয়াই থিয়াই ফরি। আমিন হন না। এইভাবে নামাজ শেষ হয়ে গেল। নামাজ শেষ হওয়ার সাথেই টপ করে ধরলাম, ভাই সাহেব, आप मुसलमान नहीं? तो हजरत जी, माफी मांगता हूँ, हम मुसलमान नहीं, हम क्रिश्चियन हो। ওয়াজ শেষ, हम क्रिश्चियन हो। तो नमाज पढ़ लिया? तो एहतरामन नमाज अदा किया हमने। मुसलमानों की ताज़ीम, मुसलमानों की एहतराम के लिए हमने नमाज अदा की। तो नमाज पढ़ना मुझे मालूम नहीं, तस्बीह तहलील मुझे मालूम नहीं, आपकी जुबान से जो दो एक लफ्ज तो पढ़ लिया। सुबहानअल्लाह। আতিক্কে হইলজা ফাডি ঢাকাই গিয়ে। ও হিন্দুস্তানর শেখ মঈনুদ্দিন এন্তেকালর ফরে বই গাবতলার মধ্যে খ্রিস্টানরে নামাজত থিয়া গরাই দিতাল্লি। ও খাজা, তুঁই কি মারা গেইয়্যো না? এই খ্রিস্টানরে চাইরে কি মুসলমান বানাই দিত ন ফারো না? বড় গরি হন না, সুবহান। আর ইতে কি বুঝি না বাংলা হই দিয়ান? ও মা, ইতার হত্তা এসে আর কি ভাই? আঁই দ্বিতীয় দিন তার লয় মোকালামা অইল, মগরিবর নামাজ শেষ অই, ও মা, তার একদিন ফরে আইবার দিন, ইতে এশারর নামাজ ফরদ্দে, বলন্দি মসজিদর তৃতীয় কাতারত বই। ইতে তো খ্রিস্টান, ইতে ইসলাম কেনে কবুল গইল্লো? অলি আল্লাহর ইসলাম প্রচার। সুবহানাল্লাহ হন না। হালিয়া অবুক টবুক ন হইয়ুন। আঁই প্র্যাকটিক্যাল ফইয্যন্ত ফোঁছাই দিলাম। ইবেরি খাজা গরিবে নওয়াজ, যার ইচ্ছার মধ্যে কাবেলিয়ত দেখাই দিলেন, আমি গোলামের বাচ্চা গোলাম। এ আমার মুনিব খাজা গরিবে নওয়াজ, আওলাদে রসুল, যাকে খাবের মধ্যে মোলাকাত করলাম, আপনার জাত সম্পর্কে আমার জানা। ও আমার খাজা গরিবে নওয়াজ, গোলামের বাচ্চাও যদি আরাধনা করে খাজাকে দেখতে এসেছি, খাজা যদি দেখা দিতে পারো, এই খ্রিস্টানকে তুমি মুসলমান বানাইতে পারো না কেন? সুবহানাল্লাহ। এক্কানা বড় গরি হন না। نگاہ ولی میں یہ تاثیر دیکھی، بدلتے ہزاروں کی تقدیر دیکھی۔ বড় গরি সুবহানাল্লাহ হন না। ও অমুক, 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 ইবেরি আল্লাহর অলিঅলর ইসলাম প্রচার। আঁর চক্ষুর সামনে অবাজি নামাজ ফইত্তাম ঢুক্কি, ইতারে দেখি আঁর নামাজ অইয়ে নে ন আল্লায় জানে। শুধু আঁর মন দুরেদ্দে, ইতারে ধরি লামাইয়ুম কেনে? তুই খ্রিস্টান দেখিলে মসজিদত ঢুকিলি, তোর লই আজিয়া যুদ্ধ অই যাইবো গই। আঁই তো থিয়াই দি ভিন্ন ধর্মীয় অইয়েরে। তুই আঁরে মসজিদ নাফাক গইজ্জুস। আঁই খতিবরে ডাকি আইন্নুম, ইতে খ্রিস্টান, ইতে গত হালি আঁর লই হতা অইয়ে। এই খ্রিস্টান দেখিলে মসজিদত ঢুকে। সুবহানাল্লাহ। ওমা, আস্তে আস্তে ফিছত্তুন যে বহর গরি ধইল্লাম। حضرت جی، گزشتہ دن آپ کرسچن تھے، ابھی کیسے مسجد میں گھس گیا؟ বলে, حضرت جی، ہوشیار، خبردار، ہم کرسچن نہیں، ابھی ہم مسلمان ہو گیا۔ বড় গরি হঅ না সুবহানাল্লাহ। بندہ، دوست، آپ کو کس نے اسلام سکھایا؟ خدا کی قسم، گزشتہ رات میں ہمارے خواجہ نے مجھ کو مسلمان بنا دیا۔ বড় গরি হঅ না সুবহানাল্লাহ। আরো বড় গরি। خواجۂ ہند یہ دربارِ اعلیٰ تیرا، خواجۂ ہند وہ دربارِ اعلیٰ تیرا، کوئی محروم نہیں مانگنے والا تیرا، کوئی محروم نہیں مانگنے والا تیرا۔ বড় গরি সুবহানাল্লাহ ন হইবেন? আল্লাহ না শুনিবেল্লাই। এদ্দুর রাতি আইয়ের। আল্লাহু আকবার। ওমা, হইলজা তো ছিরি যার গই, দুঁরি বেড়াই দিলাম। আচ্ছা, তুই হ, আঁর লই তো মোলাকাত অইয়ে, আঁর লই জাইন্না আছে। দেদ্দি খোদার কসম, ও দে, خواجہ، وہ پگڑی والا تھے، ہاتھ میں لاٹھی بھی تھے، پگڑی بھی تھے۔ سبحان اللہ۔ اللہ اکبر۔ تو آپ نے دیکھ لیا؟ خود دیکھ لیا نہیں، کلمہ بھی پڑھا دیا۔ অলি অলে ফারে না? আঁরো ফেতন অলিয়া ফারে না? আঁরো শাহ আমানত ফারে না? গরিবে নওয়াজ ন ফারে? নবীত্তু ফাইত্তো ন? إنا أعطيناك الكوثر.